นาเจียบทอมสมนมัสกาถวายบังคมจมพัวปเทรานุเทระกรุปองนาดาวิสกเรย์จิระทลาดอกปงกุ้งนาสมรัตนในมนการนำจักกรุปองได้กำปงศึกษาธนาชนามติปีตุติยภูมิลำใบศึกษาในเมรินยังจีบันต่อกันนาสมรัตนนาเมรินิกยมกันนะประกันอันประกันขังดาวติดนะมันมีไอจานติดยมกันนะก่อนนะตัวเซจิหายนะหลังจากนะเมรินตีปรมปีประกันกะต่อนะประกันกะต่อติดนะในติปีประวัติโพธิปรกคราวปีประโพธิสัตว์ตกกระกริยาออกประมวยภาษาនៅតំបន់ដងកសរៈណានៅភ្នំដងកសរៈតំបន់ភ្នំឧរវេលនិគមណាតំបន់ឧរវេលនិគមការទ្រង់លះបង់ការធ្វើទុក្ករធ្វើអត្តកលមដ្ឋានយោគនោះហើយក៏ទ្រង់ប្រព្រឹត្តកណ្ដាលវិញដោយទ្រង់សោយចង្ហាន់ជាប្រក្រតីពពោទិស័តក្រោយពីបានទទួលមធុបាយៈពីនាងសុជាតាទ្រង់សោយរួចហើយក៏ទ្រង់ធ្វើអធិដ្ឋានដោយបណ្ដែតភៀចក្នុងស្ទឹងនេរញ្ជរាហើយក៏ទ្រង់យាងទៅពោធិមណ្ឌលសោថយព្រាមប្រគេនស្មៅស្គាឬហៅថាស្បូវភ្លាំង8កដាប់ណាចុចចុចណាណាសហជាតិវត្ថុមាន7 1នាងយសោធរា7រិហុលកុមាររាហុលមេដាណាមានរាហុលកុមាររាហុលមេដា2ព្រះអនន្តពុទ្ធបដ្ឋា3កាលុទាយាមាត4ឆាន់អាមាត5សេះកន្តកៈ6ដើមពោធិព្រឹក7កំណប់ទ្របទាំង4ណាអញ្ចឹងខ្ញុំកណាធ្វើសកាបយលប្រគេនកណម្ចាស់តាមលទ្ធភាពតបិទ្ធមេរៀននឹងមិនពិបាកពយល់ទេណាប៉ុន្តែខ្ញុំកណាសូមប្រគេនជាប់នៅមេរៀនខាងដើមដែលកណ្ដាម្ចាស់បានសិក្សាមកហើយដែលជាប់តាក់ទងនឹងមេរៀនមុនគឺនិយាយអំពីព្រះបាទណាចេតិយព្រះបាទដែលកណ្ដាម្ចាស់បានសិក្សានឹងគឺបានតែ3ណាបាន3កន្លែងណាបាន3កន្លែងនឹងប្រគេនថាបើយើងនៅក្នុងធម៌ពន្ធទាមីពុទ្ធังណាយើងឃើញទៅថាមានដល់ទៅ5កន្លែងណាប៉ុន្តែកន្លែងទាំងនោះគឺគេលោកចាត់ថានៅក្នុងលង្កាទ្វីបនៅក្នុងចម្ពូទ្វីបនៅក្នុងយោនកបរិណាលោកបែងចែកមកអញ្ចឹងនៅក្នុងមេរៀនមុនយើងបានសិក្សាអំពីប្រវត្តិប្របាទហ្នឹងគឺបាន3កន្លែងណាបាន3កន្លែងហើយតែទៅវាពាក្យចម្រងចម្រាស់ជាមួយនឹងវណ្ណទាមីពុទ្ធាំងគឺមានដល់ទៅ5កន្លែងណាបានដល់5កន្លែងអញ្ចឹងខ្ញុំកណាប្រកេនថាតាមឯកសារតកតងនឹងវណ្ណទាមីពុទ្ធាំងនៅក្នុងធម៌យើងគឺមាន5កន្លែងកណាម្ចាស់សូមប្រកេនថាដូចជាត្រង់ខ្ញុំសូមនមស្ការអំពីចម្ងាយនៅស្ថានដ៏ប្រសើរដែលមាននៅស្ថានដែលមានប្របាទដ៏ប្រសើរ5កន្លែងគឺស្ថានលើភ្នំសុវណ្ណមាលឹក1លើភ្នំសុវណ្ណបរពត1លើភ្នំសុមនកោត1ក្នុងយោនកបរិ1ក្បែរស្ទឹងនមទា1នឹងឯងគឺជាអក្សរដែលយើងត្រឹមត្រូវណាណាដែលសត្វតាមត្រូវយើងរាប់ទៅអាចឡើងដល់ទៅ5កន្លែងដែលយើងយោងជាមួយនឹងវណ្ណទាមីពុទ្ធាណាឥឡូវនេះយើងសិក្សាអំពី
ประวัติปูติปรกมาดอนนะปูติปรกนั้นได้ยังหลบแต่ดังลือเมาปูติปรกนั้นคือขึ้นกันนะเลิกเกี่ยปุถุประวัติคล้ายๆประกินกันนะจะให้นั่งบันทามนะปูติเสมันอ้อกันนะจังกล่าวได้เปรตสมาสังพุทธนะปองเพื่อตุกกระกระยาอ้อประมุ่ยฉน้ำนะประมุ่ยภาษาจังเปรตปองเช่นตุบุปองบานเพื่อตุกกระกระยาอ้อประมุ่ยฉน้ำตุกกระกระยานั่งเอาไว้กี่หาตุกกระกระยาคือการเพื่อนึกกักกอดำใบอ้อยบานตรัชีเปรตสมาสังพุทธเพื่อวิธีดำใบอ้อยบานตรัជាព្រះសម្មាសម្ពុទ្ធទៅតាមទ្រឹស្ដីដែលពួកព្រាហ្មណ៍ណែនាំឬហៅថាតាមទ្រឹស្ដីព្រហ្មញ្ញសាសនាដោយហេតុអីដោយហេតុថាមានបញ្ចវគិណាបញ្ចវគិទាំង5ដែលមានកោដញ្ញៈជាប្រធានបានឆ្លៀសឆ្លាតនៅក្នុងការសិក្សារៀនសូត្រនៅក្នុងទ្រឹស្ដីរបស់ព្រហ្មញ្ញសាសនាហើយពេលដែលប្រតិបត្តិនៅក្នុងសម័យនោះណានៅក្នុងសម័យនោះពួកអ្នកប្រតិបត្តិអ្នកបួសជាសាសនាព្រាហ្មណ៍នោះគឺគេប្រតិបត្តិបែបហ្នឹងគឺការធ្វើឲ្យលំបាកកាយណាធ្វើឲ្យរាងកាយនឹងទ្រុឌទ្រោមចុះទៅដើម្បីបញ្ជាក់ថាឲ្យកិលេសទោសៈមោហៈនឹងវាបាត់បង់ទៅតាមនឹងដែរណាហើយអញ្ចឹងក៏ព្រះអង្គធ្វើតាមវិធីសាស្ត្រដែលពួកព្រាហ្មណ៍នឹងណែនាំណាយើងហៅថាពួកព្រាហ្មណ៍ចោះគឺបញ្ញវគិនឹងអ្នកជួយទំនប់បំរុងដើម្បីឲ្យព្រះអង្គបានត្រាស់ដែលការធ្វើនៅការលំបាកកាយមានការសឹងនៅលើបលាមានសឹងផ្ទាល់ដីការតមហាណាជាដើមដែលធ្វើឲ្យរាងកាយនឹងទ្រុឌទ្រោមទៅទ្រុឌទ្រោមទៅណាទ្រុឌទ្រោមទៅធ្វើឲ្យពីរាងកាយនឹងទ្រោមចុះទៅគេថាកិលេសនឹងបានទ្រោមទៅតាមដំណើរក្រោយពីដែលព្រះអង្គបានធ្វើទុក្ខករិយាអស់6វស្សានោះព្រះអង្គក៏បានឆ្វេងយល់ថាព្រះអង្គជាមនុស្សឆោតណាស់ណាលោកប្រៀបធៀបទៅដូចជាទឹកភក់ដែលនៅរងក្រោមបាតណាក្រោមទឹកណាម្ចាស់ដែលភក់ល្បាប់នៅនៅក្រោមនោះកាលណាវារងភក់នឹងទៅទឹកនឹងថ្លានៅពេលដែលយើងដាក់ជើងដាក់ដុំដីទៅអាទឹកហ្នឹងក៏វាផុលឡើងទៅជាទឹកក្អកណាលោកប្រៀបថាបើធ្វើការប្រតិបត្តិអញ្ចឹងគឺកាន់តែវឹកបោឡើងបញ្ញាកាន់តែចុះខ្សោយឡើងមិនអាចរកការត្រាស់ដឹងទេព្រះអង្គក៏ឆ្វេងយល់ហើយក៏ព្រះអង្គបានងាកមកណាកន្លែងខ្លះក៏គេប្រៀបបានដូចជាខ្សែពិនណាខ្សែពិន3ណាបើតឹងពេកវានឹងដាច់ណាគេដេញពិនតាំងពេកដូចខ្សែចប៉ីអញ្ចឹងណាដល់ពេលដេញរឹតតាំងពេកដេញទៅវានឹងអាចដាច់ណាតែបើបើធូពេកវាសំឡេងមិនល្អអញ្ចឹងមានតែកដាព្រះអង្គក៏ងាកមកត្រឡប់មកសោយចង្ហាន់វិញជាធម្មតាមានតែសោយទឹកដោះស្រស់សោយចង្ហាន់នេះចង់និយាយថាមរស់នៅលក្ខណៈសាមញ្ញធម្មតាវិញណាសោយចង្ហាន់អញ្ចឹងទៅលេងធ្វើការលំបាកកាយនឹងណាខ្ញុំកណាប្រគេនតំណឹងថាបដិបទាណាបដិបទាមាគានឹងឯងមានដល់ទៅ3យ៉ាងណា3យ៉ាងទី1ណាខ្ញុំគិតថាដាក់ថាពាក្យលំដាក់លំបាកចុះណាណាលំបាកគឺអត្តកលមដ្ឋានយោគណាគឺធ្វើឲ្យរាងកាយនឹងលំបាកពេកការធ្វើឲ្យរាងកាយលំបាកពេកជាហេតុជាផ្លូវមួយដែលមិនអាចរកការត្រាស់ដឹងបានទេណាជាផ្លូវខុសណាជាផ្លូវខុសលំបាកនឹងណាទី2កាមសកលនិយោគណាកាមសកលនិយោគណាគឺការប្រតិបត្តិនឹងស្រាលពេកធូរពេកខ្ជិលពេកក៏មិនរកឃើញការត្រាស់ដឹងដែរអញ្ចឹងព្រះអង្គបោះចោលផ្លូវនោះណាព្រះអង្គងាកមកដល់ផ្លូវមជ្ឈិមៈណាមជ្ឈិមៈគឺផ្លូវកណ្ដាលព្រះអង្គមករកផ្លូវកណ្ដាលបោះចោលអាផ្លូវកាមសកលនិយោគបោះចោលផ្លូវអត្តកលមដ្ឋាននិយោគដែលមានសម្ដែងនៅក្នុងធម្មចក្រកប្បវត្តនសូត្រ
พระองค์ก็เงี่ยเมาปฏิบัติที่กระดาลวิ้งพระองค์เศร้าจังหันนะเศร้าจังหันรู้นึกที่ทอมาดาวิ้งจังหันจะปรกได้กระมกของพระองค์บานตัวตัวจังหันเนียงสุจิตานะเราไปชมวิจังเกย์หายนะประเนียงเมตุบายะเราบอกเนียงสุจิตานั้นนะพระองค์ดังในขนมปุตประวัติหายไปพระองค์ตัวตัวลงจากบานดังให้บัญชีเรียบหายถ้าไปเนียงสุจิตานับประกันจังหันนะเปลี่ยนจากครั้งคือปองกงในกรองดำโปได้นะปันไตยังหาธาดำเชื่อจึงจับนะปัวโปติดประกาศหายจำปัวแต่โปนะได้ปองกงตระดังนะกลายมาปัวปองบานยังเติมหมดตึงในรังจีปองสรองตึกปองชันชันหายก็ปัดแดดปัดแดดพีตึกนองตึกนั้นตึกนั้นก็พีนั้นก็เลยจบตึกมันวงได้ตัวประดอยตัดก้อยมันก็จะตัดมาไว้ก็เลยเจาะตัดขนมไปพบเนื้อมุ้ยหาทางการเนี่ยได้ได้จำเนื้อพีชประพุทธองค์หมดหมดน่ะเมียนประพุทธกะโกสันโทประพุทธเก่าเนี่ยกัมมโนประพุทธประกาศสปาวน่ะเราไปจังพีชนั่งก็ตัดโซกเนื้อปีขังกล้องเราบอกพีชประพุทธจวนหมดหมดนั่งลวนกระกระตึ้งเนี่ยได้จำไทยระซาพีนั่งก็หลอดหมดโต้มสลมันประพุทธตรัสดังมองแล้วทั้งไงนี่ประพุทธตรัสดังมองเตี๋ยทางนะไม่ได้เนี่ยมาดองทำแบบทั้งไงเตือนนะปั่นดังแต่ประมาณชั่นน้ำเต้บ้านประพุทธตรัสดังมาดองนะประพุทธตรัสดังมองนู่นนะปั้งเศร้าจังหันนั่งรู้ชาวก็ปั้งยิงนะปั้งยิงตื้นนะตื้นการโพธิมันดลมันตายมนึงตัดดอนนั่งกับบานจูบน่ะบานจูบนู้สาวไทยจะเปรียบมันเนี่ยได้ประกันสบายเพียงหรือเปล่าประกันเปล่าน่ะได้ประกันสบายเพียงนั่งไหมให้ไอ้บานเตอร์ประกันสบายเพียงทางอาชีตุ่มเนียมตุ่มล้อหรือเปล่าจนชิดดีจนชิดในสมัยนั้นกับปงทัวกิจการนู้เวียสายกับปงทัวกิจการไอ้การน่ะแบบบานจูบสามน่ะหายจูบเนี่ยบุหอยตายตั้งนึกว่าเกินนึกว่าทอติดตุ้ยได้คลุนกระปงเถื่อนนั่งไงน่ะอันจังกระปงแต่โจรสบู๋อันจังอดเมียนไอ้หนึ่งได้พ้องจังก็ปกเกินอาสบู๋เพลียงนั่งดอลปองเตอร์จำนวนปอบไปกระดาบปองก็โยเตอร์น่ะปองโยเตอร์ตะกร้าเนื้อกราวโพธิปันโดลังน่ะกราวกราวโพธิปันโดลังเตอร์เปิลปองยิงตะดอลโพธิปันโดลังยิ่งกระดาปกเกินเป็นเจ้าท่าโพธิปรักโพธิมันโดนดังไอ้น่ะคือเชี่ยทัดนักน้องสหชีตวัฏทุกเตียงปรมปีไอ้เกสหชีตวัฏทุกเตียงปรมปีนั่นคือเชี่ยวัฏทุกได้การล้างพร้อมเชี่ยมวยขณีนั่งประสมาสามปศเมียนในท่าป้องประสดไงนะเวลีนามองนะเตียงปรมปีมกนึงคือการในขนมเปลนั่งได้ขนมเมาหนึ่งเวเลียนนั่งดูขณีนะแตงโพติปรักนั่งก็ดอกลาอุ่นเฉียวมุ้ยขณีตำนาลนั่งประสมาสามปศบุญยิ่งถ้าตำนาลแตงทั้งไงตำนาลแตงชะน้ำนะตำนาลแตงเมาแตงเนตีนะคือตำนาลขณีอย่างผมใบนะบรมตั้งประสมาสามปศลางผมใบนะได้ตำนาลเรื่องไหมคือเมียนไอ้คลาเมียนปนิ่งปมปีนะปนิ่งปมปีเจริฮอลเมียดานักมวยก้าวตุ่มน้าลงปองได้เปรียติปีเปรียนนเจี๊ยปทุปทาเนี่ยบุ๋มราปองตัวเจี๊ยบ่อยังไงท่านเนี่ยจุ่มนิดปองนั่นคือเปรียนนนั่นก็ก้าวตุ่มน้าปองได้ทีใบกาโลกเตียยมาก็ก้าวล้างตุ่มน้าจมูกปองทีบุญชานามาก็ก้าวนៅตำนานพระองค์แต่ชันนั่งไอ้คือมีนประวัติจะต้องนั่งกาพระองค์เจนบูทึกชันนั่งเนี่ยเจนีสารไทยนะเจเนี่ยบอเนื้อติดตามพระองค์นู้นนะปัจจุบันบอเตะบอไอ้ที่คือตองก็ตุยเตยจมูกพระองค์เจเนี่ยเรียบจอมเซทไว้พระองค์ติดพรำคือเซนั่งไอ้เซกันตะกะนั่งได้เซพระองค์จีเยี่ยงตัวสางปกนุ่งคือเสกนั่งไอ้ก้าวง่ายกับตำนานหลวงพ่ออ่างได้ดามโพธิปรักดอกตำนานหลวงพ่ออ่างเตียงกับนับรอบเตียงบุญกับมีนในขนมพกแผ่นได้ตำนานหลวงพ่ออ่าง
น่ะปัญไตอัตตพอใจเมาเลยน่ะบ่ปองมันยิงเตอบูเต้กับนอปรอบหนึ่งพอใจไปผ่านได้เมาน่ะฉันคือบ่เตียงประมปีหนึ่งไอ้การในขนมดำน้ำน่ะดำน้ำปองน่ะปปุติสัตว์การแต่บ้านสบือเคลียงหนึ่งหอยน่ะปองแต่ดอนกูปูติปรกนั่นในตึกขังการน่ะปองยิงเตอตึกขังการไอ้กุ้งปัดทับตั้งอัฐทานตัวก็ประกอบตัดอยองบุญนะองบุญก็ปั้นเต้ตามประวัติม้าเหม็นตัดกุ้งเพียมจังโดยตัวยังทรมคืออย่างที่นะกุ้งใบมกตัวเลือกโพติปรักกุ้งกระลังโพติปรักนึงนะฮอดบานกุ้งตึงขังกาดนึงนะกุ้งตึงกาดนึงใบมาโรโพติปรักเตียนนะกลายมาบานตัดหลบม้าใบประเพณตัดตึงขังกาดนะจังเมียนในขนมปุ๊บสระในขนมปุ๊บระบบปอดนี่ไอ้การอัฐทานระบบประสมาสามปุ๊บในปีได้ปองกุ้งเนาะอัฐทานทำไม่ท้าการมังอัฐทานท่าส้มออยสไปจอดไซอังซอลติจ๊อไอ้สัตว์เชี่ยมขนมใส่รายละเราบอกอัตมาอันหนึ่งรีสงวดนะจองรีสงวดก็รีสงวดติดจ่อในมีเนี่ยปองกุ้งในขนมโปติปรักหนึ่งหายปองอัดบานมีนประเทศท่านหนึ่งกรอกจะปีกโปติปรักตินะมันกรอกจะปีกโปติปรักติคือปองกุ้งในท่าสกจัดท่าอ้อยสัตว์หนึ่งริ้งสมุดเตยเชี่ยมหนึ่งริ้งสมุดก็ได้ก็ปั้นแต่ปองเนื้อไตมันกล่าวจะปีกโปติประกลังนะบ้าเหมือนบานตระนะอย่างเช่นนะบ้าทำไมอันเหมือนบานตระดังตีหนึ่งเหมือนกล่าวจะหนึ่งปีรัตนะพลังในเหล่านะไปปองคงตะก็มีรัตนะพลังมาปองอัตถานหายเล้งกล่าวหลังหายตรงไงเป็นบารมีใครเป็นสัตว์เนี่ยขาดแต่สมัยในเรียไตรดุปองบานตรัดังนอนตระสมาสัมโพธิญาณนะบะยึงตามปุพวัตปองตรัดังคือระเบียบของการตรัดังปองพิจารณาตะตองนึงจิตปเปนิเวสานุสติญาณคือการระลึกปองคงสมาธิหายปองนึกถ้าตามุ่นนึงคงก็หลายนึงมุ่นนึงมีรัตนะพลังนึงตาปองนังบานยังมาปิดตำนานจังปองปิจารณาตะเคยทอยตะทอยตะติ๊ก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 นะทอยจังปิโกโปติปรักเตตะเคยตะตัวสบายเพลียงเจ้ามนังกะไลนะถ้ากะไลปะดาดเพียเจ้ามนังไหมตะตัวมาทุกใบยามนังไหมเนื้อกะไลนากะไลนาโหดดอกกะไลทุบตุกกระกระยาเจ้ามนังไหมเตี้ยแต่ทอยตะตะทอยเตอปองเนื้อสาวรีสมบัติหนึ่งเวียงจกการปองหนึ่งไม่นุ่งไม่ละโหดปองหลุดตัวตัวเคืองตัวดอลง่ายได้ปองขาดหนึ่งปรีลงปนีเล่นตัวมุกเตี๋ยบานหลุดตัวบานบานตรงขาดแล้วก็ปองตัวล็อบมาวิ่งน่ะหลุดตัวล็อบมาวิ่งตัวล็อบมันมีดอลโก้โปติปรักหนึ่งก็ตัวล็อบตัววิ่งมาสายติดตัวล็อบตัววิ่งมาสายติดบานลุกตัวขนมอันนี้กระจีดรอตีบ่มพอดขมิ้นน่ะเจ้าตาลูกเต้าเจ้าเต้าในขนมเยี่ยมตีมวยนั่งไอ้ปองบานสมไรปปเปนิเวสานุสติญญ์น่ะปปเปนิเวสานุสติญญ์ในขนมขนมปฐมเยี่ยมกลายมาคือขนมเยี่ยมตีปีปองบานรุลักเฮยนู้เจ้าเตะประเดสันทิระบาสัตจะเจ้าโตปปาตญญ์น่ะโจโตปปาตญิณสัตว์นี้สลับตื้อถูกบ่นตะตะการิโนสัตว์นูถูกบาปสลับตื้อตะการิโนปองดังสอบครบทั้งอ๋อคือญิณที่2หาท้าโจโตปปาตญิณในเปิลได้ปัจฉมยามจงกล่าวคือปองบานญิณที่3คือหาท้าอาสวะขยญิณน่ะบานเลิกในอาสวะออกไปขันธ์สันดานบานตัวตัวกาตระดังกาลังสหจิตติทอบสิ่งก็กาลังสอบครุกเอาชมวทาสัมโพธิญญ์นะสมาสัมโพธิญญ์หรือหาทาสัพเพญญุตญญ์นะ
นะบานตราดังสอบครุบเนื้อเนี้ยโกลโปเนื้อเนี้ยโกลโปที่ปรึกนั่งไอ้นะนะปองทลอบานศึกษามาหอยปองนักบานดังท่านั่งไอ้คือจีโปที่ปรึกนะโปที่ปรึกได้เชี่ยกับปูโปที่ปรึกเชี่ยกับโปที่ปรึกได้การล้างมุนเกบังอ่ะนะยิ่งกันนะประกันท่าโปที่ปรึกมาหมัดนี่เป็นเจ้าท่าดาวเชิญน่ะได้พระสมาสามปุตพระองค์ตรัสดังกล่าวกุลดาวดาวเชิญนั้นดาวเชิญนั้นเกี่ยวชุมท้าโพธิปรกบัดพระองค์คงเนื้อดาวเชยดาวเชยสมัยนั้นเกี่ยวท่าโพธิปรกคงเนื้อดาวเชิญน่ะคือดาวเชิญองค์ไอ้คือบานชุมท้าโพธิปรกน่ะนะจังนะบานยังหาโพธิปรกโพธิปรกนั้นคือกะไลได้ดามเชื่อได้ประพุทธตรัสดังนะดามเชื่อได้ประพุทธตรัสดังนะเห็นไหมได้ปองบานศึกษามองคืนประวัติท่าโพธิปรกนั้นคือมีลักษณะพิเศษคือการล้างเชื่อมุ่ยนั้นดำนานั้นพระสมาสัมพุทธนะเหมือนการกล่าวน่ะมีอายุกาลนั่นคือตำนานนั่นพระสัมมาสัมพุทธเปรียบองค์ตรัสดังนองประชุนสามสับพรามชนะมหลวงพ่อองค์ยิ่งตบบุญมาเผยผมบุญเพื่อตกกระกิริยาออกผมบุญชนะมและสามพรามพระองค์ตรัสดังนองประชุนสามพรามไอปูที่ปรึกนั่นก็มีอายุกาลสามสับพรามชนะมได้นั่นจึงคณะประกันตรุษตรุษเตะตรงนั่นปูที่ปรึกนั่นน่ะบันทามปีนั้นเตอร์คือจบเตะตรงนั้นการตรัสดังระบบพระสมาสามปุตกราวอย่างปีพระองค์บานตรัสดังหายพระองค์ประมาณเมื่อท่ากู้นั้นสมได้ท้อกู้นั้นเพราะตลอดสัตว์นาบนเกได้มีอนุปาเดใส่นะพระองค์ประมาณเมื่อตะลึกครูอุตกะตะบออัลลาระตะบอคือบานสลับตะการจิตปรมอ๋อหายประมาณเมื่อตะคืนท่าเมียนตายปัญจวัคคีย์ได้เจียมมดร่วมโครงการปฏิบัติพอจะมวยพระองค์เพื่อตกกระกิริยาออกจากฉน้ำก็พระองค์ยิงตื่นนะก็พระองค์ยิงตื่นให้ได้ทบานยิงตื่นนั่นคือการได้พระองค์บานเศร้าจังหันวิ่งปัญจวัคคีย์นั่นก็จังปีพระองค์นะจังที่พระองค์ตัวอ่อนง่ายนะตอนปรีอิสิพัตเนมิกเตียวนะนะยิงตื่นง่ายนะจังช่างไอพีพระสมาสัมพุทธเตอร์ไอปองกดเพื่อดำนาดำไปดำดำนานั่งเหม็นเตอร์ดอยอากาศที่คือปองยิงเตอร์ดอยตัวปองนะยิงนิมนต์เตอร์ดอยตัวนะดอยไอบนบารมีระบบพระสมาสัมพุทธก็มีนั่งบังอลนึกโตตะจงมาดำไปเลี้ยงนึกทุลีตามพลอยหายพลอยได้ปองยิงเตอร์นั่งคือมีนสับเพียบโดยเจือเกลือใสดอดอสอาดน่ะโรยสัจโดยยังหาโรยกาจังน่ะโรยสัจสะอาดได้ป้องยิงตือนั่งไงน่ะยังมีเรียนนั่งคลายตีน่ะมีเรียนนั่งคลายตีได้จวบเตะตรงนั่งโพธิปรกนั่งเข้มกันนะเลิกยกมาปกเกณฑ์ปรับปนังน่ะเกณฑ์ปนังคลายปันใต้มีเรียนได้ยังตัวสำคัญถ้าตาโพธิปรกนั่งตัวจองจำถ้าโพธิปรกนั่งเกี่ยห้าแต่ชั่วโมงโพธิปรกนั่งตาเจ็บโพธิดามเชิญนั่งเกี่ยดามเชิญมัดมันกับโพธิปรกคือเจ็บดามเชิญได้ประพุทธตรัสดังหนึ่งโกลังน่ะจังปกเกณฑ์นั่งจำจองจำกันนะจ้าท้าเจ็บดามเชิญได้ประพุทธตรัสดังหนึ่งโกลังน่ะโกลเชิญนั่งดามเชิญนั่งเกี่ยห้าท้าโพธิปรกให้โพธิปรกนั่งยังไม่คือเจี๊ยสหเจี๊ยบทกัดลังดับน้าเจี๊ยมวยนั่งไปอ่อนได้นะอัตเมนการกราวิตคือการดำเนินนาหนึ่งประกันประเจ้าปนังนะทั้งไงนี่ยมกันนะประกันใครประปนังจ้ะนะจังทรงจังกราวทรงเกณฑ์ปอดอกกันนำจากกรุปองทรงไอจินะเฉลี่ยนขนมทอขนมเวนได้กงจีมลุกดอกปดบ่อสัตว์ตัวเตอร์กันนะจังกราวทรงออกคนออกคนนะทรงถอยบังคมเลียกันนะจ้ะ